హలో ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారు? నేనైతే చాలా బాగున్నాను. ఈరోజైతే మనం అందమైన హ్యాంగింగ్స్ని సింపుల్గా ఇంట్లోనే ఎలాగా రెడీ చేసుకోవాలో చూద్దాం. సింపుల్గా ఇంట్లో ఉన్న మెటీరియల్స్ తోటే గ్రాండ్గా లుక్ వచ్చేలా ఎలా రెడీ చేసుకోవాలో చూద్దాము. వెల్కమ్ టు త్రివేణిస్ ఫ్యాషన్ వరల్డ్. నా ఛానల్ కనుక ఫస్ట్ టైం చూస్తున్నట్టయితే ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్. థ్యాంక్ యూ సో మచ్ అండి. లాస్ట్ వీడియోకి హ్యాంగింగ్ వీడియోకి 423 వ్యూస్ వచ్చాయంటే 400+ వ్యూస్ వచ్చాయి. చాలా థ్యాంక్స్ మీ అందరికీ కూడా సపోర్ట్ చేస్తున్నందుకు. ఇలాగే సపోర్ట్ చేయాలి మీరు నాకు. అది ఎలా తయారు చేయాలో ఇప్పుడు చూద్దాము. నేను చూస్తుంటే మీరు ఈ క్యాప్స్ ఆల్మోస్ట్ అందరికీ కూడా స్టిచ్చింగ్ వచ్చిన వాళ్ళందరికీ కూడా వచ్చే ఉంటాయి కదా, సింపుల్ క్యాప్స్ తయారు చేసుకోవడం. దాంతో నేను సింపుల్గా ఇలా గ్రాండ్ హ్యాంగింగ్ అయితే తయారు చేశాను. ఈ క్యాప్స్ నేను 4 పెద్దవి, చిన్నవి అండ్ జెరీ ఒక 4 అండ్ చిన్న ఫ్లవర్ టైప్ ఒకటి, చిన్నది 3 పెటల్స్ ఫ్లవర్ ఒకటి తయారు చేసుకున్నాను. నెక్స్ట్ నేను కుడుతున్నది చూస్తున్నారు కదా, ఇప్పుడు స్క్వేర్ టైప్లో తీసుకొని దాన్ని బెనారస్ క్లాత్తో కుట్టుకొని దానికి లేస్ అనేది ఇలాగా క్యూబ్స్ లేస్ ఇప్పుడు చాలా ట్రెండీగా ఉంది కదా, అది తీసుకొని స్టిచ్ చేశాను. తర్వాత మనము రెడీమేడ్గా ఇలాగా హ్యాంగింగ్ మనకి సిల్వర్ కలర్ది దొరికింది నాకు, అది తెచ్చి అక్కడ కిందన స్టిచ్ చేసేసాను. మెయిన్గా అది ఫస్ట్ చేసుకున్నాను. తర్వాత ఆ మిడిల్ పార్ట్లో నేను థ్రెడ్ అనేది ఫస్టే నేను ఇలా స్టిచ్ చేసుకున్నాను, తిరిగేసి ఉంచుకున్నాను. డోరీ మేకింగ్ నేను ఒక వీడియో చేశాను, ఎవరైనా చూడకపోయి ఉంటే ఆ వీడియో చూస్తే మీకు అర్థమవుతుంది. ఆ డోరీ దగ్గర నేను అటొక కుందను ఇటొక కుందను అంటే సిల్వర్కి మ్యాచ్ అవ్వాలని వైట్ కుందన్స్ తీసుకొని కొంచెం పెద్ద సైజు పెటల్ ఫ్లవర్ షేప్ నేను ఇలా తీసుకొని పెద్ద సైజు అటు ఇటు కూడా ఇలా స్టిచ్ చేసేసాను. దీనివల్ల చాలా మంచి లుక్ వచ్చింది మనకి, చూస్తున్నారు కదా. అలాగే అటు సైడ్ కూడా ఇలాగే స్టిచ్ చేసేసాను సేమ్. ఇలాగ ఏదైనా సరే మనం కుందన్ కానీ ప్యాచ్ వర్క్ అని దొరుకుతాయి కదా మనకి, అది కానీ ఏదైనా మనము ఫ్లవర్ మేకింగ్లోని ఇలా చిన్న యాడింగ్స్ కనుక చేసుకుంటే మనకి ఫ్లవర్స్ ఇలాగా హ్యాంగింగ్స్ అనేవి ఇంకా బ్యూటిఫుల్గా కనిపించడానికి చాలా ఛాన్సెస్ ఉంటాయి. ఇలా అడిషనల్గా స్టోన్స్ అంటించడం కానీ, పర్ల్స్ పెట్టడం కానీ, ఇలాంటివి మనము చిన్న టెక్నిక్స్ని నేర్చుకొని ఇలా చేసుకుంటే చాలా మంచి లుక్ వస్తుంది. నెక్స్ట్ అది కుట్టేసుకున్న తర్వాత పెద్ద హ్యాంగింగ్ ఉన్నది కదండి, దానికి కంటిన్యూషన్గానే ఎక్కడ మనకు కావాలో అక్కడ మనం తీసుకొని పైన చిన్న రెక్టాంగులర్ షేప్లో ఉంది కదా సూదిలా ఉన్నదానికి మనకి ఒక్కొక్కదానికి ముడులు వేసుకుంటూ వెళ్ళిపోవడమే. ఒక్క హాఫ్ ఇంచ్ మనము దూరం ఇంచుకొని దాన్ని నేను ఎలాగా ముడి వేస్తున్నానో అబ్జర్వ్ చేయండి మీరు. కిందన పూసలకి మనకు తగలకుండా ఫస్ట్ ముందుగా కొంచెం జాగ్రత్తగా చూసుకుంటే మనకి చిక్కులు పడకుండా ఉంటుంది దారం అనేది. ఫస్ట్గా ట్రై చేస్తున్న వాళ్ళైతే కొంచెం దారంతో ట్రై చేయండి, అంటే సూదికి దారం అనేది కొంచెంగా ఎక్కించుకోమని చెప్తున్నాను నేను. ఇలాగా మనం తయారు చేసుకున్నవన్నీ కూడా ఆల్టర్నేటివ్గా చూసుకుంటూ అందంగా ఉన్నట్టుగా ఇలాగ ఆల్టర్నేట్గా చూసుకుంటూ మొత్తం అన్నీ కూడా పై వరకు స్టిచ్ చేసేసుకోవాలి. మెయిన్ దీనివల్లే చాలా మంచి లుక్ అయితే వస్తుందండి. నేను ఫ్లవర్ మేకింగ్ లాస్ట్ వీడియోస్లోని ప్యారెట్ హ్యాంగింగ్స్ అండ్ పికాక్ హ్యాంగింగ్స్ ఇలా రకరకాల హ్యాంగింగ్స్ని మీకు చూపించున్నాను కదా. ఇదొక టైప్ ఆఫ్ హ్యాంగింగ్స్ మీకు ఇప్పుడు ట్రెండ్లో ఉంది, బాగా ఎక్కువగా పెట్టించుకుంటున్న హ్యాంగింగ్లో ఇది బాగా ట్రెండ్లో ఉందండి. కంపల్సరీ ట్రై చేయండి. మీ ఓల్డ్ క్లాత్స్ని కూడా చిన్న పీసెస్ని ఇలా కట్ చేసుకొని ఇలాగా మనము క్యాప్స్లా తయారు చేసుకొని దాన్ని ఇలా స్టిచ్ చేసుకుంటే ఒక డోరీతో సహాయంతో చాలా మంచి లుక్ వస్తుంది. చూస్తున్నారు కదా, నేను అన్నీ ఇలాగా ఆల్టర్నేటివ్గా ప్లెయిన్ మన బెనారస్ అన్నీ కలిపి ఇలాగా క్యాప్స్ అయితే స్టిచ్ చేసేసుకున్నాను. తర్వాత నేను ఇలాగా ఫ్లవర్ని అండ్ పైన ఫ్లవర్ 3 పెటల్స్ తయారు చేసుకొని ఉంచుకున్నాను కదా, దాన్ని ఇలాగా రెండు కలిపి ఇలా స్టిచ్ చేస్తున్నాను. నేను చూపించాను కదా, ఫస్ట్ ఆ ఫ్లవర్ పెద్ద ఫ్లవర్ లాంటిది కుచ్చు లాంటిది పెట్టి దానిపైన 3 పెటల్స్ ఫ్లవర్ని పెట్టి రెండు కలిపి కింద డోరీని పట్టుకుంటూ నేను స్టిచ్ అనేది చేసి ముడేసి తీసేస్తున్నాను. అక్కడ కూడా నేను ఇటు సైడు అటు సైడు కూడా ఒక కుందన్ అనేది పెట్టాను, దానివల్ల చాలా మంచి లుక్ వచ్చింది. ఫైనల్గా హ్యాంగింగ్స్ అయితే రెడీ అయిపోయండి. హ్యాండ్ మేడ్ టెజిల్స్ మనం ఇది లెహంగా కానీ బ్లౌజెస్ కానీ దేని మీదకైనా యూజ్ చేసుకోవచ్చు. అప్పుడు పిల్లల దగ్గర నుంచి ఏజ్ లిమిట్ లేకుండా ఎవరైనా ట్రెండీగా ఫాలో అవుతున్న హ్యాంగింగ్స్లో ఇదొక రకం.
చాలా మంచి లుక్ వస్తుంది. ఈ వీడియో అయితే మీకు యూజ్ అవుతుందని అనుకుంటున్నాను. మళ్ళీ మంచి వీడియోతో మీ ముందుకు వస్తాను. అంటిల్ దెన్ బాయ్ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియో.